ทุกคน ถ้ามาเที่ยวเกาะมาเที่ยวทะเลแล้วบ่กินอาหารทะเล เขาก็สิว่ามาบ่ฮอดเนาะจ้าทุกคน ในเกาะนี้ร้านอาหารทะเลหลายหลายจ้า เลือกเอาสิกินร้านใด ร้านนี้ลูกสาวเป็นคนเลือก นางเช็คเรียบร้อยแล้วว่าร้านใดแซ่บ แม่ก็เชื่อจ้า ไปจัดไป สิกินอิหยัง จานนี้เป็นของลูกสาว กุ้งทอดไม้เพียน ของโปรดของนาง ไปร้านใดก็สิสั่งแต่แบบนี้ หน้าตาก็เป็นตากินอยู่เด้ จานที่สอง เมนูปูเนื้อ เป็นเมนูโปรดของคุณสามี ส่วนตัวของยายบ่ค่อยมักกินปานใดจ้า แม่นอิหยังเด้มันกินยาก จานสุดท้ายคือผัดผัก ขอบอกว่าผัดผักจานนี้รสชาติกลมกล่อมมากเลยค่ะ ยายมักที่สุดเลย สามคนสามจาน สั่งคนละอย่าง รสชาติอาหารร้านนี้ถือว่า 10 เต็ม 10 เลยจ้าเพื่อนๆ ปูยายสั่งมากิโลหนึ่งน่าสิได้สองโต เพราะปูโตใหญ่ ขอบอกว่าทุกคนเนื้อปูแน่นๆ หวานก็หวาน กุ้งก็คือกันจ้า อันที่จริงยายอยากสั่งหลายกว่านี้เด้ แต่ว่ามาสามคนขี้คร้านห่อกลับ ราคาอาหารสามอย่างนี่บ่แพงเลยเด้อจ้า เช็คบิลออกมายายตกใจว่ามันคือถูกแท้ ปูกิโลหนึ่งแล้วก็กุ้งอีก ทั้งหมดเช็คบิลออกมา 148 เหรียญ เพื่อนๆ ถ้าผู้ใดได้ผ่านมาแถวนี้ก็ลองมาแวะกินร้านนี้เบิ่งเด้อจ้า 10 เต็ม 10 จ้า ยายเดือนคอนเฟิร์ม ขอบคุณทุกๆ คนที่รับชมคลิปจนจบเด้อจ้า สวัสดีจ้า